చంటి పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు జలుబు చేసింది అంటే ముక్కు దిబ్బడ ఉంటుంది కదండి. ముక్కు బ్లాక్ అయిపోయి ఊపిరాడటం కష్టంగా ఉంటుంది కదా. అలాంటప్పుడు ఈ సింపుల్ రెమెడీ ట్రై చేయండి. కంపల్సరీ వాళ్ళకి ముక్కు దిబ్బడ కొంచెమైనా కంట్రోల్ అవుతుంది. కాటన్ క్లాత్ కానీ లేదంటే కర్చీఫ్ కానీ తీసుకొని కొన్ని బియ్యం వేసేసి ఉంటే పచ్చకర్పూరం వేయండి, లేదంటే హారతి కర్పూరం అయినా ఇలా వీడియోలో చూసినట్లు ఇట్లా పొడిలాగా చేసేసుకొని దీన్ని ఒక చిన్న మూటలాగా రబ్బర్ బ్యాండ్ అన్నా వేయచ్చు, లేదంటే ఇలా ముడిలాగా వేసేసుకొని మనము చంటి పిల్లలైతే వాళ్ళ పిల్లో పక్కన పెట్టండి. ఇలా కొంచెం పెద్దవాళ్ళైతే ఇలా స్మెల్ చూస్తే తగ్గిపోతుంది.